จ้า เหลือทำผมจ้า การบ่ตอบคือคำตอบที่ชัดเจน ว่าเฮาหยัง ตอนใดสิอัดเพลงแล้ว เอา โอ้ ฝากถึงพ่อโจบ่ แม่น แต่งหน้าสิแล้วแล้วเนี่ย งามถ่าพ่อเลยเด้นี่ ก็ที่ว่าเอิ้นพระเอกมาแต่งนี่ดู เขาถ่ายนำกันบ่มื้อนี้ พี่ไดมอนด์ พี่ไดมอนด์ ถ่ายจ้ะ อุ้ยบอก อุ้ย อุ้ย สร้างผมอยากเสพหลายว่าจังซี่ อุ้ย อุ้ย หยุดนะ จะเอาฉันไปแอบ ฉันอยากบายหน้าไดมอนด์หลาย โอ๊ย ต้องไปบายอยู่ เป็นตาเสีย ต้องไปบายอยู่อัน วะ แรงบอก ต้องไปบายอยู่งานจ้ะ เพราะว่าน้องไดมอนด์เข้าฉากตอน อุ้ย เขาได้บอกไปว่าผู้ใดเป็นพระเอก เป็นไร ไม่เป็นไรเนาะ เออ ก็นั่นแหละค่ะ น้องไดมอนด์เป็นพระเอก ก็เลยรู้เลยใช่ไหม น้องไดมอนด์เขาเข้าฉากตอนเย็นค่ะ ก็เลยไปแต่ง ถ้าอยากบายเขาก็ต้องไปบายให้มันฮอดเขา อ๋อ แป๊บนึงลูกเนาะ ครับผม ทำผมจ้า มันเป็นนางไหเนี่ย เป็นนางไห ตัวเล็กๆ บอก อุ้ย ดาว ก็แม่บอกว่าให้เอาแบบสมัยใหม่ แม่น ก็เฮ็ดใหม่มื้อนี้เลย บ่ทันได้คิดว่าสิเฮ็ดจัง โจทย์มีอยู่ว่าห้ามแก่ ครูเอว่าแบบแบ๊วน่ารัก แบบแบ๊วน่ารัก เดี๋ยวจะมาตรวจงานนะ เดี๋ยวจะมาตรวจงานด้วย ครูเอก็ใหญ่แล้วค่ะ อันนั้นก็สร้างใหญ่ อันนั้นก็ใหญ่คือกัน ครูใหญ่ เพิ่นบ่มาที่มื้อนี้ เพิ่นบ่ได้มาบอก เฮ้ย เพราะว่าต้องอยู่หน้างาน เฮ้ย บ่ได้กินเหล้าฟรี โอนมาเดี๋ยวนี้ เดี๋ยวบอกแล้วโอน อันนี้เฮ็ดค้างไว้จัก 3 มื้อ พี่เห็นโพสต์ว่าน้องไปอะไรนะ เป็นพรีเซนเตอร์กับ กังนัมเหรอคะ ครอบครัวนั้น ใช่ค่ะ เขาจะทำให้น้องมันใช่ไหม ไม่ได้ทำหน้าค่ะ เป็นแบบผลิตภัณฑ์ของ อ๋อ ผิวเป็น ผิว ใช่ไหม อะไรอย่างเงี้ยค่ะ พวกเครื่องสำอาง น้องยังว่าอยู่ น้องยังน้อยอยู่ไหนจะเฝ้าเฮ็ดสร้าง ไม่ค่ะ น้องอุ๋งอิ๋ง ต้องมีกับแต้วเหรอลูก บ่มีแพลนทำ บ่มีแพลนทำหน้า ผู้ใดฮ้อง บอกว่าจะเฮ็ดกันใหญ่กว่านี้สักหน่อยเนาะ จ้ะ ยังไม่มีแพลน นี่เรากำลังแบ๊วอยู่ลูก กำลังน่ารักเลย น่ารัก แพนอยู่ไหนเนี่ย แล่นแล้วล้นแล้วสร้างข่อย ใจเย็นๆ จ้า อันนี้คือเหลือทาปากจบเลยเหรอแม่ ยังค่ะ เก็บรายละเอียดนิดหน่อย ให้น้องเอาผมเสร็จก่อน อ๋อ แต่ว่าหลักๆ เสร็จแล้ว หลักๆ เสร็จแล้ว เหลือเก็บรายละเอียดอีก แล้วก็ลงผิว ใส่ชุด แล้วก็ไปลำกองไว้กองไว้ พี่น้ำเพชรบ้านเนี่ยมาหอด พี่น้ำเพชรบ้านมาหอดติ แม่น จัดการพี่หมิวเลย ยายหมิว เจ้าอยู่ไส เจ้าฟ้าวมา ลูกสาวเจ้าถ่าแล้ว มีแต่ปล่อยมันหลาย มื้อนี้มันสิปล่อยเจ้าคืนละถ้าเบิ่ง เออ เออ บ่ปล่อยเด้อจ้าเด้อ บ่ปล่อยเด้อ สวบมันเด้อจ้า ว้าย สิกัดพี่หมิวเลยติ หยอกกันจังซี่จ้ะพี่น้อง คันพ้อกันกับพี่หมิว ฮ้อนดี ฮ้อนดีๆ ฮ้อน ฮ้อนแฮง หนูหิวข้าวบ่ หนูกินข้าวไป กินก่อนออกมาน่ะแม่ ใช่ไหม หิวบ่ อยากหยังอีกบ่ กินลูกชิ้นนั่น กินฮอทดอกเซเว่นบ่ บ่อยากหยัง ฮะ วิตามิน วิตามิน กำลังแต่งตัวจ้าพี่น้อง นั่งเบิ่งถ่ายอยู่เด้อ ผมว่าต่อคิวใส่ชุด ย่านติเนาะ อย่าติ่งเด้อ อย่าติ่งเด้อ เข็มปักเด้ อันนี้คือแบบจับสดเลยนะคะ สาววัดได้ลูกหลานเฮ็ดกฐินน่ะ ปวดตัว เพราะว่ามันคือการสิเย็บเบิดตัว บิ่งผู้ให้กำลังใจกันล้นหลามจ้าพี่น้อง โอ๊ย บ่ถ่ายดอกแม่ ถ่ายบ่เห็นเลยนี่ บ่เห็น โอ๊ย จักเป็นหลี จักเป็นเฮ็ดอยู่เป็น เจ้าของร้านนะ เปิดร้านจังได๋ ย้านแต่คนมาให้สอดใจนะจ้า บ่แต่งมานำ เดี๋ยวบ่ไปยืม บ่มาก็บ่แต่งมาติ บ่แต่งนำก็บ่เป็นหยังติ มีเงินใส่คือเก่า เออ นี่เลิศ มาอีก มาทั้งที มาอีก มาทั้งที อันนี้ นี่ หันแล้วนะ โอ๊ย แม่สิเศร้าเว้าก็ได้ เศร้าเว้าก็ได้ เอา ดู ถ่ายบ่เห็นแม่ดอกนี่ เอานี่ เขาเป็นพยานในการนี่ เรียกว่าสบายใจเนาะแม่เนาะ เอานั่งอยู่ข้างกัน เขาจะสบายใจ อันนี้โมโหสั่นเลย มาถ่ายรูปประจำสัน เกิดขึ้น เรียกว่าดังเล่นโทรศัพท์แบบคุยแชทกับผู้ชาย แล้วก็เดซนาเจ้าของ เจ้าของอยู่ไสกินข้าวแล้วบอก ถ้าเจ้าหาเขาเดี๋ยวบอกสินะ กูคิดจังซั่น กูคิดว่าหมอนอิงมาปะ คุยผู้ชายเนี่ย เจ้าของอยู่ไส มาหาเขาเดี๋ยวบอก เจ้าของอยู่ไหน นี่ เขาอยู่นี่เด้ เขาอยู่งานผู้นี่เด้ กูนึกว่าเฮ็ดจังซั่น ตอนแรกมันเดซนาดีๆ เห็นบ่ มันเดตรงหน้า จะไปฮู้บ่ว่าไลฟ์สด ที่ไหนได้ ที่ไหนได้ ไลฟ์สดว่าซั่น ไลฟ์สดหรือวิดีโอนี่ วิดีโอจ้ะ บอกเรื่องไลฟ์สด ลูกต้องไปตัดต่อ แม่นจ้ะ ตัดต่ออยู่ไสเนี่ย ตัด งงช็อตเลย ช็อตเลยอ่ะ โอ้ ก็เป็นตาหายใจยากจ้ะลูก ฟืดฟาด ฟืดฟาดอยู่ แต่ยี่โตนแท้ น้ำตาขี้ตาก็ไหล อยู่ไกลผู้ใดมันก็หายใจคือผู้นั้น กระเซกกูว่าจังไง เบิ่งเปียงเอาให้อยู่บ่ได้คือกันบ่นั่น นิ่งเลยพี่น้อง เข็มกัดประมาณ 100 ตัวนี่แหละ อยู่เทิงตัวเราตอนนี้ ปกติบ่อยู่ซื่อๆจังซี่เด้จ้ะ เอาเป็นบวกขอโทษจะอีกรอบนึง เพลงใหม่น้องซื้อหยัง เออ ใช่ นางเอกน้อย เอิ้นฮักนางเอกน้อย นั่นเห็นบ่ จะได้ไม่จำบ่ได้ ห้องดูดูพร้อมเด้อค่ะ นี่แดนเซอร์ ดีนะมาเปิดมาเอิ้นน้องสกลหมอหนึ่ง ทีมแดนเซอร์ เพราะว่า อันนี้ก่อน เอิ้นฮัก นางเอกน้อย เอิ้นฮักนางเอก นาน กลัวแล้ว เป็นคนแท็กหากูแล้วล่าสุด ไปแช่หมอนอิงมา เห็นบ่ กูว่าแล้ว ฮะ คุณช่างแต่งหน้าคุณว่า แม่เก็บไว้ด้วยนะแม่ เจ้าสาวเคยแต่งหน้ากับฉัน ฮะ เซลล์อุ้งอิงให้เราได้ 6 ล้าน หรือว่าปกครองเนี่ย ฮอดอุ้งอิงด้วยกัน เฮ็ดจังไหนเนาะ มานี่มา โอ๊ย บ่มีเงินซื้อโอนเลยบ่วะ ได้จ้าพี่น้อง อุ้งอิงว่าตอนนั้นก็สิออกเนาะ ก็บ่ฮู้คือเก่าล่ะ บอกว่าสินอนตั้งแต่มาฮอดจนเท่าเดี๋ยวนี้ ข้อยบ่ทันได้ล้มหัวลงใส่หมอนอยู่ หมอนข้อยจักอยู่ไส ในอุ้งอิงสาวน้อยเพชรบ้านแพง ยิงนะมาโบกหมู่มาใส่ น้องเตรียมบ่ได้ ติงคิงหลายบ่ได้ เพิ่นเข็มอยู่เทิงตัวเพิ่นหลาย เพิ่นย้าน เดี๋ยวเขาเป็นไทยอย่างนี้ค่ะ เป็นไทยอย่างนี้ สร้างแต่งหน้าจะได้หมุนจะไม่ได้ลายนี่ สร้างแต่งหน้าน้องเบาวิวว่าดีค่ะ สร้างแต่งหน้าเบาวิว น้องเบาวิว เครียด เครียดเด้ กูหนีไปห้องน้ำ เบาหวาน เจ้าผู้เมานั่นเบาหวาน เออ กูยอมรับอยู่ กูเป็นเบาหวานก็สร้างเนาะ เพิ่นว่า 90 เบาหวานแล้วก็ อ้วนก็อ้วนปานนั้นแม่ เพิ่นว่าหมอบอกควรกูกินข้าวมื้อละทัพพี มื้อละซอด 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 แต่ว่ากับข้าวน่ะกินได้หลายบ่เป็นหยังเพิ่นว่า กินข้าวมื้อละซอด แต่ว่ากินกับได้หลายแต่บ่เป็นหยัง ก็เลยกินข้าว ก็เลยกินข้าวหนึ่งทัพพี ว่าให้อุ้งอิงแต่งเอา กูจะถูกต้องเนาะ ไป เจ้าคืออยู่ใส่แว่นใส่หยัง เดี๋ยว อันนี้ซื้อลูกอันตัวเดียวนะ เออ น่ะ สี่แล้วล่าสุด ว่าเป็นตัวที่ก็แดง ว่าเป็นตัวที่ว่าเป็นลูก หรือพ่อหาไม่พอ เออ มันจะเป็นเรื่องบ่ดี มันจะเป็นกระแส เออ นี่แหละจ้า คือบ่เป็นหยังดอก อุ๋งอิ๋งสี่นั่น สี่ซุงวด สี่ให้แม่หน่อย สี่ให้แม่เจ้าของ ลุบซุงวด พยายามไม่เป็นกระแส บ่ได้ บ่ได้ แม่หน่อยเซาถามลูกแล้ว ซุมื้อนี้ หนูยังบ่เคยซื้อเลขนะแม่ บอสซื้อเลขลอตเตอรี่ดิ เขาบ่เคยซื้อลอตเตอรี่ เขาย่านเขาบ่ถืก ตะโกนเอาซะ จ้าพี่น้อง แล้วพ้อกัน เขาย่านเขาบ่ถืก คลิปหน้านะจ้า